테디 땅콩 버터도 녹이는 주물 화목난로, 미니 벽난로 CL13과 쿠킹화로를 비교 분석합니다. 성능과 활용법을 20자 내외로 확인하세요. 5위입니다. 따뜻하고 아늑한 겨울을 위한 최고의 선택. 주물 화목난로 CL13으로 온 가족이 모여 행복한 시간을 만들어보세요. 튼튼한 주물 소재와 미니멀한 디자인으로 어떤 공간에도 잘 어울립니다. 지금 바로 25만 9천 원에 만나보세요. 4위입니다. 따뜻한 공간을 완성해줄 퍼니코 3단 사이드 선반. 벽난로 옆에 두면 더욱 아늑한 분위기를 연출할 수 있어요. 2% 할인된 67,900원에 만나보세요. 지금 바로 확인해보세요. 3위입니다. 따뜻한 불꽃과 맛있는 요리를 동시에 하나모 벽난로형 쿠킹화로로 캠핑과 집에서의 특별한 시간을 만들어보세요. 17만 9천 원의 행복. 지금 바로 만나보세요. 2위입니다. 따뜻하고 아늑한 캠핑을 위한 절호의 기회. 아웃도어웍스 화목난로로 55% 놀라운 할인을 만나보세요. 3면 불꽃 감상창과 늑대 스킨 디자인으로 분위기를 더하고 18만 8,100원의 기본 구성까지. 지금 바로 경험해보세요. 1위입니다. 따뜻하고 아늑한 겨울을 위한 최고의 선택. 싱하로 세라믹 코팅 벽난로가 놀라운 할인 혜택으로 찾아왔어요. 15평 공간을 훈훈하게 채워줄